바다 뷰 보면서 젤라또 먹고 싶다고 거기서 끝이 아니야. 쭉 늘어나는 치즈 피자방이 단돈 6,500원. 달콤한 닭이 크로와상도 있지. 병상인 제빵소로 바로 고고. 우전이 오시면 돼도 손님으로 가득하니까 빵 빨리 골라야 해요. 특히 여기 크로와상은 닭배우 무면 같은 바삭 안은 사르르 녹아버려. 피스타치오 아보카도도 완전 강추. 치즈 젤라또 들고 밖에 나가면 진짜 기분 최고예요. 영상은 여기까지예요. 안녕.